އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑު މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ހައްދުންމަތީގެ މީހުން ދިރިއުޅޭ ރަށްރަށަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ ތަފްސީލުތައް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން އެމަނިކުފާނު ދެން ވަޑައިގަންނަވަން ހަމަޖެހިފާ މިވަނީ ލާމު އަތޮޅު މުންޑޫއަށް. އެމަނިކުފާނުގެ މި ދަތުރުފުޅަކީ ހައްދުންމަތީގެ މީހުން ދިރިއުޅޭ 11 ރަށަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތުން މުންޑޫގަ ހުރި ބައެއް ހަރަކާތްތަކަށް އަޅުމެން ބަލާލާއިރު، މުންޑޫގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ހިދުމަތް ފެށުން ހިމެނޭ. އާދެ، އަޅުގަނޑު މިހާ ހިސާބުން މުންޑޫގެ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ގެނެސްދިނުމަށްޓަކާ ނިއުސް ޓީމުން ވަފާޔާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ މަތްލޫބް. އަޅުގަނޑު ތިބޭފުޅުންނާ މިގަޑީގަ ބައްދަލުކޮށްލީ ލާމު މުންޑޫއިން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ގެނެސްދޭ ހާއްސަ ކަވަރޭޖް ގެނެސްދިނުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަހައްދަށް ހަމަ ރަށުގެ ކުދި ބޮޑު ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ރަށުގެ އާބާދީގެ ނިސްބަތުން ނިކުމެފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މި ރަށަށް މިހާރު އެމަނިކުފާނުގެ ލޯންޗްކޮޅު މިވަނީ ބަނދަރު ކުރައްވާފަ. އަދި މި ރަށަށް ހަމަ އިރުކޮޅެއްގެ ތެރޭގަ ފައިބާވަޑައިގަންނަވާނެ. މި ރަށުގެ ތަފްސީލްތަކަށް ބަލާއިރު، މުންޑޫއަކީ މި ލާމު އަތޮޅަށް ބަލާއިރު އާބާދީ ގޮތުން ނިސްބަތުން އެންމެ މީސްކޮޅު މަދު ރަށްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ރަށުގެ ރެޖިސްޓަރޑް އާބާދީއަކީ ގާތްގަނޑަކަށް 295 މީހުން، ދިރިއުޅޭ އާބާދީއަކީ ގާތްގަނޑަކަށް 200އެއްހާ މީހުންކަން ފާހަގަކޮށްލެވޭ. އަތޮޅުގެ އެހެން ރަށްތަކާ ހަމަ ހިލާފަށް މި ރަށަކީ މި ހަމަ ބިން ވެސް ކުޑަ ރަށެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން މި ރަށުގެ ބިމުގެ ބޮޑުމިނަކީ 24.3 ހެކްޓަރު. މި ރަށުގެ ރައްޔިތުން އާއްމު ގޮތެއްގަ ދިރިއުޅުމަށްޓަކާ ކުރާ މަސައްކަތަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ހަރަކާތްތެރިވުންކަން ފާހަގަކޮށްލެވޭ. އަދި މިވަގުތު ރަށަށް ބަލާ ރަށުގެ އެއް ގެސްޓް ހައުސް ހުރިކަން ފާހަގަކޮށްލެވޭ. އަދި މި ރަށުގެ ރައްޔިތުން އިތުރަށް ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ވަނުމަށް ޝައުގުވެރިކަން ހުރިނަމަވެސް އަދި އިތުރު މިފަދަ މަސައްކަތްތަކެއް ކުރިއަށް ނުދާކަން ކައުންސިލުން ފާހަގަކުރައްވާ. މި ރަށުގެ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ މި ރަށަށް ވަޑައިގަންނަވާފަ. އަދި ކައުންސިލުން އެންމެ ފުރަތަމަ ރައީސަށް މަރުޙަބާ ދަންނަވާފަ ވާއިރު، އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ހަމަ ކުދި ބޮޑު ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަހައްދަށް ނުކުމެފަވާކަން ފާހަގަކޮށްލެވޭ. އާބާދީގެ ގާތްގަނޑަކަށް 200އެއްހާ މީހުން ރަށުގަ ދިރިއުޅޭ. މި ރަށުގެ ރައްޔިތުންނަށް ވެސް ހަމަ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް މި ރަށުގަ މިއަދު ހުޅުވުމަށް އަދި ހަމައެކީގަ ފެށުމަށް ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ މި ރަށުގެ ބީއެމްއެލްގެ ހިދުމަތް، އޭޓީއެމްގެ ހިދުމަތް ފެށުމަށް މި ވަނީ ހަމަޖެހިފަ. އަދި ހަމައެކީގަ ފުލުހުންގެ ހިދުމަތް ޤާއިމްކުރުމަށްޓަކާ ފުލުހުންގެ އިމާރާތެއް ތަރައްގީ ކުރުމަށްޓަކާ މި އިމާރާތުގެ ބިންގާ އެޅުމަށް ވެސް ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅަކީ މި ހައްދުންމަތީގަ މީހުން ދިރިއުޅޭ ރަށްތަކަށް މިހާރު ދަތުރުފުޅު ކުރަމުން ގެންދަވަނީ. ތިން ދުވަހުގެ މުއްދަތަކަށް އެމަނިކުފާނު ކުރައްވާ މި ދަތުރުފުޅުގެ ތެރެއިން ހައްދުންމަތީގަ މީހުން ދިރިއުޅޭ 11 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައި އެބަވޭ. މިގޮތުން އަޅުމެންނަށް މިއަދުގެ ކުރީގެ އެމަނިކުފާނުގެ ދަތުރުފުޅަށް ބަލާލާއިރު ހަމަ ފާހަގަކުރެވޭ އެމަނިކުފާނު މީގެ އިރުކޮޅެއް ކުރިން މާމެންދޫއަށް ވަޑައިގެން އެރަށުގެ ހަމަ މުހިއްމު ހިދުމަތްތަކެއް ފައްޓަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެކީގަ މިއަދު އެންމެ ފުރަތަމަ ހެނދުނު ގަޑީގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ވަނީ ފޮނަދޫގަ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއްގެ ފެށުން އިފްތިތާޙު ކުރުމުގެ ބޭއްވި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާފަ. ހައްދުންމައްޗަކީ ރާއްޖޭގެ އެންމެ ބިމުގެ ޖާގަ ބޮޑު ރަށްތައް ހިމެނޭ އަތޮޅުކަން ފާހަގަކޮށްލެވޭ. އެހެންނަމަވެސް، ބައެއް ރަށްރަށުގަ މިހާރު ބައެއް މަޝްރޫއުތައް ފެށިގެން ދިއުމާއެކީގަ ބިމުގެ ޖާގަ ހުސްވަމުން ދިއުމާއެކީގަ ބިން އިތުރަށް ހިއްކުމުގެ ބައެއް މަޝްރޫއުތައް ހަމަ އަދި ހަމައެކީގަ އެއާޕޯޓް މަޝްރޫއަށް ބޭނުންވާ ބިން ހިއްކުމުގެ މަޝްރޫއުތައް ވެސް ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން އަޅުމެންނަށް ފޮނަދޫގަ މިއަދު ހެނދުނު ކުރިއަށްދިޔަ ހަރަކާތްތަކަށް ބަލާއިރު ވެސް ފޮނަދޫގަ ބޭނުންވާ ބިން އަދި ހަމައެކީގަ ކައްދޫ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ މި ބޭނުންވާ ބިން ހިއްކުމަށްޓަކާ ގާތްގަނޑަކަށް 144 ހެކްޓަރުގެ ބިން ހިއްކުމަށް މިއަދު މިވަނީ މަޝްރޫއެއް ފެށިގެން ގޮސްފަ. މި މުޅި ލާމު އަތޮޅަށް ބަލާއިރު ވެސް ހަމަ މި އަތޮޅަށް ފަތުރުވެރިކަން ގެނައުމަށްޓަކާ މުހިއްމު މަޝްރޫއެއް ގޮތުގަ ސަރުކާރުން ފާހަގަ ކުރައްވާ. އެގޮތުން ފަތުރުވެރިކަން ގެނައުމަށްޓަކާ އެންމެ ބޮޑަށް އެންމެ އަސާސީ ކަމެއްގެ ގޮތުގަ މި ފާހަގަ ކުރެވެނީ ދަތުރުފަތުރު ކަމަށް ވުމާއެކީގަ މި ސަރަހައްދުގަ އިތުރު އެއާޕޯޓެއް ތަރައްގީވެފަ އޮތުން މުހިއްމުކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަ ކުރައްވާ. އެހެން ކަމަށް ވުމާއެކީގަ މި އެއާޕޯޓްގެ މަސައްކަތް ފެށިގެން އަވަހަށް ދިއުމަކީ މި ރަށުގެ ރައްޔިތުން ހަމަ ވަރަށް ބޮޑަށް އެދޭ އެދުމެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ރަށުގެ މި ފުރަތަމަ ބޭއްވުމަށް ހަމަޖެހިފަ މިވަނީ ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްފަހު އެންމެ ފުރަތަމަ މިއޮތީ މި އޭޓީއެމް ހުޅުވުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. އެހެންކަމަށް ވުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން މި އޭޓީއެމް ހުޅުވުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޒީރުން، ދާއިރާގެ މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން އަދި މުންޑޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދުގެ މި ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ މަތިން ހިންގޭ ޕްރޮޖެކްޓް ދަށުން މިރަށުގަ އޭޓީއެމް ޚިދުމަތް ތަޢާރަފް ކުރުމަށް ބާއްވާ ޚާއްޞަ ޙަފްލާއެއް. މި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން. މި ރަސްމިއްޔާތުގަ މިހާ ހިސާބުން ދެން މިއޮތީ މިރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް އިފްތިތާޙު ކުރުން. މި ޚިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުމަށް އަޅުގަނޑު ދަންނަވާލަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަދި އަރިހުގަ ވަޑައިގަތުމަށް ދާއިރާގެ މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ސީއީއޯގެ އިތުރުން ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. ޝުކުރިއްޔާ. ދެން މި ރަސްމިއްޔާތުގަ މިއޮތީ ބީއެމްއެލްގެ ފަރާތުން އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި އައިޓަމް ފުރިހަމަކޮށްދެއްވުމަށް ރައީސްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ކައުންސިލްގެ ފަރާތުން ފިލަޔާ ހަވާލުވާނީ ކައުންސިލްގެ ރައީސް. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމި ވަޑައިގެން ދެއްވީތީ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ލާމު މުންޑޫއަށް މިހާރު ވަޑައިގެން މަނިކުފާނު މި ރަށުގަ ކުރިއަށްދާ ބައެއް މުހިއްމު މަޝްރޫޢުތަކުގެ ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތުތަކުގަ ބައިވެރިވެވަޑައިގެން އަދި ބައެއް މަޝްރޫޢުތައް ހުޅުވުމުގެ ރަސްމިއްޔާތުތައް އަދި ކުރިއަށް ދެން މިއޮތީ މި ރަށުގެ ތަރައްގީ ކުރާ ފުލުހުންގެ މަރުކަޒު ބިނާކުރުމަށްޓަކާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވެސް ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ރަށްރަށުގެ ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ މީގެ އިތުރުން ހަމަ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ހާއްސަ ބައްދަލުވުންތަކެއް ބާއްވަމުންދާއިރު، މި ރަށުގަ ވެސް ކުރިއަށް ދެން އޮތީ މި ރަށުގެ ރައްޔިތުންނާ އެކީގަ ބާއްވާ ހާއްސަ މަޝްވަރާ ބައްދަލުކުރެއްވުމެއް. އަދި އެއަށްފަހު އެމަނިކުފާނު ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވަނީ ލާމު މާބައިދޫއަށް. އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭ ހަމަ ތަފްސީލްތައް ގެނެސްދެމުން ދާއިރު، އިރުކޮޅެއްގެ ތެރޭގަ ރައީސް، އާދެ، މި ވަގުތު ރައީސް މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު އަޅުމެން ވަގުތުން ގެނެސްދޭނަން. فصل لربك وانحر، إن شانئك هو الأبتر. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމްކުރުމަށާއި، ފުލުހުންގެ އަމިއްލަ އިމާރާތްތައް ބިނާކުރުމަށް ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން، ލާމު މުންޑޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުމަށް މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ރައްޔިތުން މަޖިލީހުގެ މި ދާއިރާގެ މެމްބަރު އަދި ލާމު މުންޑޫ ކައުންސިލްގެ ރައީސް ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން މިރަށުގެ ފުލުހުންގެ މުއައްސަސާ ތަރައްގީ ކުރުމަށްޓަކާ މި އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު. އަދި ކުރިއަށް ދެން މިއޮތީ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ހާއްސަ މަޝްވަރާ ބައްދަލުކުރުމަށް. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މި މަޝްވަރާ ބައްދަލުކުރުމާ ބެހޭ މައުލޫމާތު ހަބަރުތަކަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ ވަފާ. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދެމުންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ލާމަތޮޅުގެ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ލާމު މުންޑޫއަށް އެމަނިކުފާނު ވަޑައިގެން މި ދެންމެ އާދެ، މި ގެނެސްދިނީ ހަމަ ލާމަތޮޅުގެ ބައެއް، އެ ރަށުގެ ބައެއް މަޝްރޫޢުތައް އިފްތިތާޙު ކޮށްދެއްވުމަށް. އެގޮތުން އެންމެ ފުރަތަމަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގެންފަ ވަނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ޚިދުމަތް އިފްތިތާޙު ކޮށްދިނުމުގެ ރަސްމިއްޔާތުގަ. އެއަށްފަހު އެމަނިކުފާނު ވަނީ މުންޑޫގެ ޕޮލިސް ސްޓޭޝަން ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އެއަށްފަހު އެމަނިކުފާނު އެރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ވަނީ ހަމަޖެހިފަ. އަދި ކުރިއަށް ހުރި ގަޑިތަކުގަ މި ބައްދަލުވުމުގެ ތަފްސީލް ވެސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅުގަ ދެން ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ ވަނީ ލާމަތޮޅު މާބައިދޫއަށް. މި ދަތުރުގެ ވެސް އެންމެހާ ތަފްސީލްތައް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުން ކަމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ކަވަރޭޖް ކުރުކޮށްލާ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.